హలో గాయ్స్, ఎలా ఉన్నారు? మీకు ఈరోజు నేను ఆలూరుకోన చూపించబోతున్నాను. ఇదిగోండి ఆలూరుకోన అనంతపూర్ డిస్ట్రిక్ట్లో ఉంటుంది, నియర్ తాడిపత్రి. సజ్జల దిన్న దగ్గరికి రాగానే అక్కడ కట్టు ఉంటుంది. అక్కడ నుండి రాగానే ఇక్కడ ఆలూరుకోన రంగనాయకుల స్వామి ఉంటాడండి. ఇక్కడ ఏదో కనిపిస్తుంది కదా, చుట్టూ కొండలు, పచ్చని చెట్లు, అక్కడ టెంపుల్ చాలా బాగుందండి అసలు చూడడానికి. ఇదిగోండి ఇక్కడ వాటర్ ట్యాప్స్, మనం వెళ్ళంగానే కాళ్ళు కడుక్కొని టెంపుల్లోకి వెళ్ళడానికి. చూస్తున్నారు కదా, చుట్టూతో కొండలు ఉన్నాయండి, అంతా అడవిలాగే ఉంటది. ఓకే, ఇదిగోండి ఇదే రంగనాయకుల స్వామి టెంపుల్. లోపలికి వెళ్తున్నాం మనం. ఇదిగోండి ధ్వజస్తంభం. గుడి చుట్టూ చాలా ప్లేస్ ఉందండి. గుడి ఆ పక్కన కనిపిస్తున్నాయి కదా కాంప్లెక్సెస్ అన్ని కూడా అక్కడ స్టే చేయడానికి ఉన్నాయి. ఇదిగోండి గుడి ముందర ప్రాంగణం అన్నమాట. గుడి చుట్టూ కూడా ప్రదక్షిణలు చేస్తున్నాం. చూస్తున్నారు కదా, మా చిన్నోడు పరిగెత్తుకొని వెళ్ళిపోతున్నాడు. వీడియో కొద్దిగా ఫాస్ట్గా పెట్టానండి, వీడియో లెంత్ ఎక్కువ ఉందని చెప్పేసి. ఇదిగోండి ఇక్కడ కూడా దేవుళ్ళు ఉన్నారండి, విగ్రహాలన్నీ ప్రతిష్ఠించారు ఇటువైపు. బాగా ఎండగా ఉందండి, ఎండ టైంలో వెళ్ళాం అనమాట. ఇదిగోండి గుడి లోపల దేవుణ్ణి మాత్రం తీయనివ్వలేదండి, వీడియో ఆపేయమన్నారు, అందుకనే తీయలేదు. ఇదిగోండి ఇక్కడ బయటికి రాగానే ఇక్కడ షిరిడి సాయిబాబా గుడి ఉందన్నమాట. చాలా చుట్టూతో చెట్లు, అక్కడ వాటర్ ఇది అవుతూ ఉంటాయండి. ఇదిగోండి ఆంజనేయ స్వామి ఇది పెయింటింగ్ వేశారనమాట పెద్ద గుండు మీద, రాయి మీద. ఇక్కడేమో పెళ్ళిళ్ళు అవన్నీ జరగడానికి కాంప్లెక్సెస్ కట్టారండి. ఇంతకు ముందు అన్ని లేకపోయేవి, ఈ మధ్యలో కట్టినట్టున్నారు అన్ని. ఇదిగోండి ఇక్కడ కొబ్బరికాయలు మనకి ఏమైనా కావాలంటే ఇక్కడ దొరుకుతాయి. ఇలా వెళ్తే లోపల ఏవో చిన్న చిన్న షాప్స్ ఉన్నాయి, ఇక్కడేమో కొబ్బరికాయలు అవి దొరుకుతాయి. ఆ పైన ఏమో పెళ్ళిళ్ళు అవి జరగడానికి ఇక్కడ రూమ్స్ స్టే చేయడానికి అన్ని కూడా వసతి బాగానే ఉందండి. ఈ మధ్యలోనే కట్టినట్టున్నారు ఇవన్నీ, ఇంతకు ముందు అయితే లేవు. చూసారా చుట్టూతో కొండలు, చాలా బాగుందండి, చాలా పీస్ఫుల్గా ఉంది. ఇక్కడ అన్ని రూమ్స్ అన్నమాట. ఇక్కడంతా ఆలయం స్టార్టింగ్లోని అక్కడ మనం చూపించాను కదా షిరిడి సాయిబాబా గుడి. ఇంకా నెక్స్ట్ వాటర్ ఫాల్స్ ఉన్నాయండి ఇక్కడ. ఇదిగోండి ఇక్కడేమో ఒక ఆవిడ రేగుపళ్ళు అమ్ముతుంది. మా బాబు మా ఆయన వెళ్ళారు, తీసుకుంటున్నారు అనమాట. కొండ రేగుపళ్ళు అండి, చాలా బాగున్నాయి, చాలా టేస్టీగా ఉంది. అందులోకి ఆవిడ ఉప్పు కారం చల్లింది, చాలా బాగున్నాయి. ఇంకెటు నుంచేమో మనం వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళడానికండి. శుభ్రంగా బాగా హ్యాపీగా పిల్లల్ని తీసుకొని వెళ్తే నీటిలో బాగా ఆడతారండి, అంత బాగున్నాయి. ఇక్కడేమో సైడ్ టాయిలెట్స్ ఉన్నాయండి లేడీస్కి. ఒకవేళ మనం అక్కడ వాటర్లో మనం స్నానం చేసినా కూడా డ్రెస్ చేంజ్ చేసుకోవడానికి అంతా వాష్రూమ్స్ కూడా బాగానే ఉన్నాయి. ముందుకేమో ఈ కాంప్లెక్సెస్లోని రూమ్స్ ఉన్నాయి. ఇక్కడ కిందన భోజనాలు కూడా పెడుతున్నారు అనమాట. ఇక్కడ మధ్యాహ్నం పూట భోజనాలు కూడా అవైలబుల్ అంటండి, ఫ్రీగానే భోజనం పెడతారు. ఇక్కడ ఈ కిందన ఉన్నాయి, ఈ పైన ఏమో రూమ్స్ అనమాట. ఇంకెక్కడేమో నవగ్రహాలు ఉన్నాయి. ఇంకెక్కడ నుండి అలా ముందుకు వెళ్తూ ఉంటే వాటర్ ఫాల్స్ ఉన్నాయన్నమాట. ఆలూరుకోన వాటర్ ఫాల్స్. అలా కిందికి చాలా లాంగ్ వెళ్ళాలి. యాక్చువల్లీ కిందన ఒక్క దగ్గర ఉంటాయి, కానీ కొండ పైన కూడా ఉన్నాయని మాకు తెలీదు. ఎవరో చెప్తే మేము కొండ పైకి వెళ్ళడానికి ట్రై చేస్తున్నాము, చూపిస్తాను ముందుకు వెళ్ళే కొద్దీ. చుట్టూతో చెట్లు, చాలా బాగుందండి, చాలా పీస్ఫుల్గా ఉంది. అప్పుడప్పుడు అవుటింగ్స్కి వెళ్తూ ఉండాలి కదా, ఇలాంటి ప్లేసెస్కి వెళ్తే మనసు చాలా ప్రశాంతంగా ఉంటుంది. ఎప్పుడు వర్క్ ప్రెజర్స్, ఇంట్లో పని, వీటితోనే కాదండి మన జీవితం. అప్పుడప్పుడు బయటకు కూడా వెళ్తూ ఉండాలి. ఇదిగోండి ఇలా వెళ్ళాలి. అలా కిందికి వెళ్తూ ఉంటే ఆ కిందన వాటర్ ఫాల్స్ ఉంటాయి అన్నమాట.
కోనేరులాగా కూడా ఉన్నాయి. మనం పైకెళ్ళలేము అని అనుకుంటే అక్కడే స్నానాలు చేయొచ్చు. ఇక్కడంతనా వంటలొండడానికి ఇన్‌కేస్ ఏవైనా పెళ్ళిళ్ళు పెట్టుకున్నారనుకోండి, ఇక్కడంతా వంటలొండడానికి అన్నింటికి అనువుగా ఉంది. ఇక్కడ నుండి అలా ముందుకెళ్తే ఆంజనేయ స్వామి గుడుందండి ఆ పైన. ఇదిగోండి ఇక్కడ అన్నీ వాటర్ అంతా వెళ్తూ ఉంటాయండి. చాలా బాగున్నాయి వాటర్ మాత్రం. ఎక్కడి నుంచి వస్తాయో తెలీదు. నిత్యం ప్రవహిస్తూనే ఉంటాయంట వాటర్. అలా ముందుకెళ్తే ఇక్కడ కాదండి. ఇక్కడ కొద్దిగా నీరు అంతగా బాలేదు. ముందుకు చాలా బాగున్నాయి. కొండపై నుంచి వస్తున్న నీళ్ళైతే చాలా బాగున్నాయి. హాలిడేస్‌లని పిల్లలు ఎంచక్కా ఇక్కడికొచ్చి ఫుల్‌గా ఎంజాయ్ చేస్తున్నారండి. మేము కూడా సండే టైమ్‌లో వెళ్ళాం. ఇదిగోండి ఇక్కడేమోని ఆంజనేయ స్వామి టెంపుల్ అనమాట. ఇక్కడ కూడా వీడియో తీయనివ్వండి. అదిగో చూసారా ఇక్కడుంది. ఇక్కడ వాటర్ ఫాల్స్ ఉందనమాట. కిందన పిల్లలు ఆడుకోవడానికి పెద్దలు కూడా వెళ్తున్నారు. లేడీస్ అందరూ కూడా ఎళ్లి అక్కడ ఎంచక్కా ఎంజాయ్ చేస్తున్నారంటే వాటర్‌లోని చాలా బావుంది. ఇదిగోండి ఆంజనేయ స్వామి. ఇక్కడ ఆంజనేయ స్వామి ఇదిగోండి. ఇంక మళ్ళీ మనం ఇక్కడి నుండి పైకెళ్ళాలంట. నాకు తెలీదు. ఇంతకుముందు వెళ్ళినప్పుడు నేను ఆ కిందున్న వాటర్ చూసాను. ఇప్పుడైతే పైకి వెళ్ళడానికి మేము ట్రై చేస్తున్నాము. పెద్ద పెద్ద చెట్లు, రాళ్ళు. మా అమ్మగారైతే ఎక్కలేకపోయారు. కానీ అలాగే ట్రై చేశారు. ఇదిగోండి అలా వాటర్ ఫ్లో అవుతూ ఉన్నాయి. ఇక్కడ సరిగ్గా కనిపించట్లేదు. పైకెళ్ళే కొద్దీ కనిపిస్తాయి. అంతా ఇలా రాళ్ళలాగే ఉంది. కొండపైకి ఎక్కాలి. ఇదిగోండి వాటర్ ఫాల్స్. అలా వాటర్ పైనుండి వస్తూనే ఉంది. చాలా బాగున్నాయండి. నాకైతే చాలా నచ్చాయి వాటర్ మాత్రం. చాలా క్లియర్‌గా, గలీజ్‌గా లేకుండా నీట్‌గా ఉన్నాయండి. వాటర్ అలా ఫ్లో అవుతూనే ఉన్నాయి. పైనుండి ఎక్కడి నుండి వస్తున్నాయో తెలీదు. మేము మరీ పైకెళ్ళలేదు కానీ ఒక దగ్గర చాలా బావుంటే ఇంకక్కడ స్టాప్ అయిపోయి అక్కడే వాటర్‌లో ఆడుకున్నాం కాసేపు. అంతా ఇలాగే రాళ్ళుగా ఉంది. పైకెక్కాలంటే కాస్త ఓపికుండాలి. మరీ పెద్దవాళ్ళతో అయితే అవ్వని పని. కానీ మా అమ్మగారు బానే ట్రై చేసి పైకి అలాగే ఎక్కొచ్చారు. ఇదిగోండి వాటర్‌లోకి వెళ్తున్నాం. ఇదిగో చూసారా? చాలా బావున్నాయి. ఇక్కడైతే ఎంత నీట్‌గా ఉన్నాయి వాటర్. మేము అందుకని ఇక్కడే స్టాప్ అయిపోయాము. పైకి ఇంకా చిన్న పిల్లలు, కుర్రాళ్ళు అందరూ ఎళ్లారు. అందుకని ఇంక మేము పైకెళ్ళలేదు. ఇక్కడే బావుంది. పీస్‌ఫుల్‌గా ఉందని చెప్పేసి మేము ఇక్కడే స్టాప్ అయిపోయాం. మా బాబు, మా ఆయన వాటర్‌లో బాగా ఆడుతున్నారండి. మా బాబయితే ఫుల్ ఎంజాయ్ చేశాడు. ఆడికి భయం లేకుండా దిగిపోయాడు వాటర్‌లోకి. వాటర్ కూడా మరీ అంత లోతేం లేవు. మనకి ఇక్కడ కొద్ది పై వరకు వస్తాయి అంతే. మరీ మునిగిపోయేంత ఏం లేవు. మా బాబయితే ఫుల్ ఎంజాయ్ చేశాడు. చూస్తున్నారు కదా ఆడి ఎంజాయ్‌మెంట్. ఇదిగోండి ఇలా వాటర్ ఫ్లో అవుతున్నాయి. చాలా బావుందసల. ఇంకా పైకెళ్తే ఇంకా బావుండనిపించింది. కానీ ఎక్కడానికి ఓపిక లేక ఇంకా అక్కడి దాకే ఆగిపోయాం. చూసారా వాటర్ ఎంత బావున్నాయో. మా నాన్నగారు, మా అబ్బాయి, మా అమ్మగారు అందరూ అక్కడే ఉన్నారు. ఇంకా మేము ఇక్కడికే పైకి భోజనాలు తెచ్చుకొని అక్కడ కూర్చొని భోజనం తినేసాం. అలా కొండల మధ్యలోకి భోజనం పట్టుకెళ్ళి తింటే ఇంకా తినాలనిపిస్తదండి భోజనం. అంత బావుంది. చూసారా వాటర్ ఫ్లో మాత్రం చాలా బావుంది. ఎంత బావుందో పిల్లలైతే ఎంతమందొచ్చి ఆడుకుంటున్నారు. ఇంక అయిపోయిందండి. మేము దిగేస్తున్నాం కిందకి. మా బాబయితే ఫాస్ట్‌గా వెళ్ళిపోతున్నాడు. చూసారా చుట్టూతా కొండలు, అక్కడేమో టెంపుల్స్ చాలా పీస్‌ఫుల్‌గా చాలా ఆహ్లాదంగా ఉంది. ఇక్కడేమో అదే ముందు చూపించాను కదా! అక్కడికొచ్చాము. అక్కడ అందరూ స్నానాలు చేస్తున్నారు. పెద్దవాళ్ళు, ఆడవాళ్ళు అందరూ కూడా ఎళ్లారు దానిలోకి. ఇంకింతేనండి. ఇదే ఆలూరుకోన గురించి మీకు చూపిస్తున్న వీడియో. ఓకే. థాంక్ యూ గైస్. ప్లీజ్ వాచ్ మై వీడియో. డూ లైక్ అండ్ సబ్స్క్రైబ్. ప్లీజ్ అండి. సబ్స్క్రైబ్ చేసుకోండి అండ్ లైక్ కూడా చేయండి.